발 아프다고 아 왜 실을 신고 왔어 평소 때 실이 다닌 거를 아 발이 너무 아파 아 나 여기 잠깐만 여기 어디 좀 앉았냐 아 왜 실을 신고 왔냐고 아 발이야 아 선배 이거 바꿔주면 안 돼요? 신발 바꿔달라고? 아 발이 너무 아파 아 나 여기 피가 안 통해 여기 앞에 그럼 오빠 만나 줄 거야? 조금만 더 걸어볼까요? 조금만 더 걸어볼까요? 조금만 더 걸어볼까요? 아 진짜 너무 아파 아 바로 아파 이거 들어가나 한번 해보고 여기 있다 여기 야 들어가지다 안 먹어 아 나 너무 편한데? 야 이거 안 돼 봐 쭉 더 신어야 돼 어? 이거를? 야 오빠 발가락 풀어질 것 같은데 야 밥 먹어야지 야 이거 풀어질 것 같아 야 이걸 여자한테 어떻게 신고 다니지 뭐 잘못했어? 아 발이 너무 아파 가자 가자 아 이렇게 한다고? 차라리 차라리 아 이거 또 마음 아프잖아 어? 사겨줘야 된다 내가 이렇게 돼 왜? 아 조금만 나 지금 잡지마라고 잡지마라고 빨리 일로 가야 된다고 잠도 의심한다 지금 뭘 의심해 나 다리가 너무 아파서 그래 빨리 아 아 뭔데? 아 발 너무 아픈데? 빨리 빨리 아 조금만 쉬었다가 아 아 아 겁나 귀찮아 하하하하하하 그걸 안 신었는데 갑자기 신었더니 혈관이 왜 이렇게 터진 것 같은데 느낌이 맞아 혈관이 왜 이렇게 터졌어 야 짜증났어 여기 아 봐봐 발 아프다니까 왜 자꾸 빨리 걸어가 야 이거 하이힐이 아니고 압박군대인데 하하하하하하 아 빨리 신발 바꿔주면 아 장난치지마 아 신발 한번만 바꿔주면 안돼 안돼 너무 편안해 아 이거 한번만 바꿔주면 아 말같이다는 소리 하지마 가자 그럼 이대로 어떻게 가 그럼 맨발로 가? 아 진짜 옛날 같았으면 야 맨발로 다녀 맨발로 야 발이 이거 야 갈라진 거 아니야? 엄지걸가락이 반 정도 갈라진 거 같은데 지금 아 그럼 맨발로 가? 맨발로 가야지 어떡해 아 이거 한번만 신어서 알지나 이씨 아 나 못가겠어 어 발이 왜 이렇게 못생겼어? 하하하하 축구하다가 왔니? 하하하하 못 가겠다고 아 이거 안 그래 저기요 아 빨리 택시 불러놨어 택시 불러놨어 택시 불러놨어 어 멋쟁이 오빠? 빨리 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 아니 그럼 부축은 해줘야 되는 거 아닌가? 아 왜 아 왜 아 왜 이렇게 늦게 아 왜 이렇게 늦게와 아 다리 아파 나 힐 뭐야 이거 어? 아 아 나 지금 다리가 너무 아파 잠깐만 이거 야 나 바로 왜 찍어 야 힐 뭐야 이거 어? 왜 찍냐고 야 일단 어디 어디 앉아봐 빨리 신발 바꿔 신어주면 안 돼? 어? 아 신발 바꿔 신어줘 야 내가 왜 바꿔줘 아 한번만 한번만 나 진짜 발이 너무 아파 여기 봐봐 내가 지금 여기 피도 안 쏠리잖아 야 너 미안하지도 않냐? 별한테? 네? 어이가 없네 이거 미험한 거 바꿔달라고 야 너 이 사진 다 똑같이 올린다고 너 빨리 빨리 바꿔줘 아 다리 아파 아 그냥 신발 벗어 그냥 아 그니까 신발 바꿔 신어주면 벗는다고 내가 맨발이잖아 여기 내가 벗어달라고? 어 미쳤냐 내가? 왜? 아 나 안가 그러면 안가 안 움직여 안 움직여 아 아 빨리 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 아 아 아 빨리 바꿔줘 아니면 업어줘 아 왜 업어줘 그러면 아 여기만 가면 되잖아 아 신발만 벗겨준다고 내가 벗어준다고 아 그니까 업어달라고 저기까지 아 아 그냥 간다 아 구독 알았어 알았어 잘못했어 빨리 바꿔줘 나 이거 안 신어 그냥 그러면 야 맨발으로 갈게 아니 맨발이야? 어 이거 신어 이거 아 나 이거 안 신어 이거 아 신어 왜 신어 이거를 야 맨발을 어디가 정신 나가는 사람 처음 본다고 이 신발 꺼 어디가는게 더 이상한 사람이야 어 이뻐 이뻐 너 키 크고 싶다며 키 5cm만 더 컸으면 좋겠다며 이거 신으면 이거 7cm야 이거는 어? 빨리 신어봐 아 아 뭐 야 야 야 렌즈야? 그거 비누 장미라고 야 야 우리 이거 우리 컨텐츠야 이거 미친놈 아니야 아이 싫어 아이 죽네 이 공기 어떤지 한번 맡아봐 야 야 야 어 잘 걷는데 그럼 니가 싸 어? 알았어요 잘 걷는데 으 으 으 으 구독 그 설정 안 한거 티난다이 그 내가 보러 간다이 조심해라이 니가재 나재 갔나 흐흐흐흐흐흐흐흐흐흐흐흐흐흐흐흐 나잠 언니 너 하 자 아 媽 영화 나완